물걸레 청소기, 이게 진짜다. 에브리봇 엣지. 이 리뷰로 깨끗한 집을 만들어 보세요. 이제 직접 닦을 필요 없습니다. 엣지2가 바닥을 빛내드립니다. 여전히 무릎 꿇고 바닥을 닦고 계신가요? 일반 로봇 청소기의 물걸레 성능에 아쉬움을 느끼셨다면 주목하십시오. 에브리봇 물걸레 로봇 청소기 엣지2가 그 해답입니다. 흡입 기능 없이 오직 물걸레 청소에만 집중하는 엣지2는 분당 30cm로 빠르게 회전하는 2개의 걸레 패드로 찌든 때까지 깨끗하게 닦아냅니다. 스마트 물 공급 시스템은 물자국 없이 촉촉함을 유지하며 본체 밖으로 돌출된 엣지 클리닝으로 벽과 모서리까지 빈틈없이 청소합니다. 8.8cm 초슬림 디자인은 낮은 가구 및 숨은 먼지까지 말끔히 제거하여 맨발로 걷고 싶은 깨끗한 바닥을 선사합니다. 이제 힘들게 바닥 닦지 마십시오. 에브리봇 엣지2로 매일 상쾌한 바닥을 경험하십시오.